ฮัลโหล สวัสดีค่ะ พ่อแม่พี่น้อง มาค่ะ มื้อนี้ยายจะพาเพื่อนๆ มากินยำขนมจีนกันเนาะค่ะ พ่อพี่น้อง ไปเลยค่ะ นี่กะยำขนมจีนใส่ปลาเนาะค่ะ บ่ฮู้ผู้ใดเคยเฮ็ดบ่ ยายตุ้ย ยูเค กะเพิ่งเคยเฮ็ดคือกันค่ะ มาเบิ่งค่ะ รสชาติจะออกเป็นแบบใด มาลุ้นนำกันเด้อค่ะ พ่อพี่น้อง นี่ก็คือหน้าตายำข้าวปุ้นของยายเนาะค่ะ พ่อพี่น้อง ยำข้าวปุ้น ยำขนมจีน ใส่ปลา ได้โรยด้วยหอมเจียวเนาะค่ะ พ่อพี่น้อง มันจะได้หอม สีสันก็น่ากินอยู่เด้เนาะ พ่อพี่น้อง รสชาติก็แซ่บอยู่เด้อ เห็นว่าจั่งซี้ก็ได้ ส่วนเครื่องยำยายก็ใส่คือเครื่องยำทั่วไปแหละเนาะค่ะ พ่อพี่น้อง หอม มาเด้อค่ะ มาเด้อค่ะ มากินนำกันค่ะ พ่อพี่น้อง เห็นบ่ ต่อนปลา ต่อนบักใหญ่เลย เคยกินอยู่บ่คะแบบนี้ ใส่หอมเจียวพร้อม ให้มันหอม ใส่หอมเจียวคือเป็นยำหอยนางรมเนาะค่ะ พ่อพี่น้อง จะได้หอมแซ่บๆ ใผบ่เคยกินก็ลองยำกินเบิ่งเด้อค่ะ แซ่บอีหลีเด้อ จะหาว่าไม่บอก ผักก็เหมือนเดิม ผักยายก็คือเก่าเนาะค่ะ พ่อพี่น้อง ผักแมคโครกินคือเก่า ไอ้ที่ย้ายบ้านแล้วก็ยังมีกินอยู่ สงกรานต์นี่ผู้ใดสิไปเมืองไทยแน่คะ พ่อแม่พี่น้องเพื่อนๆ ที่อยู่ต่างประเทศ กลับบ้านไปเล่นสงกรานต์อยู่บ่คะ แซ่บๆ ค่ะ อย่าลืมเด้อค่ะ เพื่อนๆ ลองทำเบิ่งเด้อจ้ะ ค่ะ สุดท้ายก็คือเก่าเนาะค่ะ พ่อพี่น้อง ขอบคุณทุกท่านที่เข้ามาชมคลิปวิดีโอ ชมแล้วก็ฝากกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ ช่องยูทูบ ตุ้น ยูเค 4289 ให้ด้วยนะคะ ขอบคุณค่ะ